আসসালামু আলাইকুম। প্রিয় ভিউয়ার্স, দেশে এবং দেশের বাইরে যে যেখান থেকে আমার ভিডিও দেখরা, আপনাদের সবাইকে অসংখ্য ধন্যবাদ। প্রিয় ভিউয়ার্স, এই মুহূর্তে আমরা আছি বালাগঞ্জ। বালাগঞ্জ একবারে আপনার যে পরিচিত যে এলাকা চুইস গেট, আমি আছি চুইস গেটর একবারে উপরে। উপরে আওয়ায় খুব সুন্দর একটা প্রকৃতি আমরা দেখতে পাররাম। আর অনেক দিনের স্বপ্ন আছে চুইস গেটও আইমু, বাট সময় স্বল্পতার কারণে আমি আইতাম পারছি না বা আপনারে দেখাইতাম পারছি না। সো আজকে আমরা আইছি চুইস গেটও, আইয়া দেখে আমার খুব ভালা লাগে, কারণ এই যে প্রকৃতি যে দেখরাম যে একটা বড় হাওর, প্রথমত বড় হাওর, ওইদিকে অইলো গিয়া আপনার কুশিয়ারা নদী বা বালাগঞ্জের যে নদী একটা, তো নদী দেখরাম। আর নিচের দিকে তাকাইলে আরো সুন্দর দেখা যায় যে পানিগুলা যে ওপার থেকে পানি ওপারে যায়, সবগুলা মিলাইয়া আসলে উপরে আইলে সব বুঝা যাইব, কারণ উপরে আইলে বুঝতে পারবা যে পানি কত সুন্দর যায়। দেখউক্কা আপনারা। সো ভিউয়ার্স, একটা জিনিস আপনারা যেরা ভিডিও দেখরা, যদি আপনারা বালাগঞ্জ আইয়া থাকইন আর চুইস গেটর উপরে উঠিয়া গইন্না আপনারা আধা সেকেন্ড, মানে 30 সেকেন্ড খালি এক নজরে চাইবা ওবা নিচেদি, যদি পানি ওমালা যায়, গইন্না এক নজরে চাইবা, চাইলে বুঝবা যে আপনে সহ মানে ব্রিজও যারগি, কই যারগি, আপনে যাইরাগি লগে ব্রিজও যারগি, মানে একটানা চাইয়া বই থাকবা, দেখবা নি কিলা লাগে। ও যে কুল্লা উঠের। এখানে দেখলাম যে তারা মাছও মারা অনেক ভাইয়াইন্তে। আসলে তারা কষ্ট কররা, বিনিময়ে মাছ বেশি আর না, যেলা কষ্ট কররা ইমুলা বেশি আর না। আজকে প্রচণ্ড গরম, এখনো গরম দের। তো যেলা কষ্ট কররা ইমুলা মাছ আর না, দেখা গেছে দুইটা একটা করে মাছ আর। আসলে মাছ মারার নেশা, বড় নেশা। যারা ধৈর্য ধরতে পারে, তারাও মাছ মারতে পারে। বেশি মাছ আয় না, বেশি অইলে একটা দুইটা ফুটি অথবা একটু বড় মিডিয়াম সাইজর আগুন টানা। আসলে সো ভিউয়ার্স, আমরা এখন আছি স্লুইস গেটর একটা পাড়ো আছি। আমরা দেখলাম একটা মুরব্বি চাচা একজনে মাছ মাররা। সো আমরা দেখলাম তাইন মাছ কিছু মারছইন। সো যে পরিমাণ মাছ উঠার কথা, সে পরিমাণ মাছ উঠের না। চাচা, কত সময় ধরি আইছো মাছ মারাত? ঘন্টা খানি। ঘন্টা খানি কেউ মাছ মারলায় নি? দুইটা, ছয়টা, আটটা, 12টা মাছ। তে ঘন্টা খানিকে 12টা মাছ, ই বয়সে ই অত কষ্ট কেনে তে 12টা মাছর লাগি? এই মাছ তো একবারে উঠেও না দেখলাম। না। মাছে ও মাছ দিছে না, মাছ দিলে মাছ উঠবে। কোন সময় মাইর দেয়? মাছ দিব কাতি মাসে। কাতি মাসো? মারো সাদিকে আনি। চাচা আবারও জাল মাররা, দেখি আমরা ইনো মাছ আয়নি মারলে। আহা হা, এবার কান্দাত রবো। না, আর অখন মাছ আইতো না। হো, কুফু মারলা না, কুফু? আয় না। আজকে তো রইদ তো সেই লেভেলের। কুনবা? আসামপুরর বা। গাঙ্গো মাছ মরে না নি, ও গাঙ্গো বা। ই আওরর নাম কিতা? গুড়াফুরার আওর। ঠিক কিয়াত ফোনা। হকলর অবস্থা। এরা তো আস্তা মরিবা। নাই। খাখরাইছ। So viewers, finally যেটা কইতাম চাই, আপনারা দেখছইন বালাগঞ্জ স্লুইস গেট যেটা আপনারা ওখানে সিনটা, এনে অনেকে আইছইন আমি জানি, তারপর আমি আইলাম আবার নতুন করে আপনারা দেখাইতাম বর্তমান অবস্থা। তো ভিউয়ার্স, আপনারা এটা দেখতে থাকুন, কমেন্ট করিয়া আপনারা যেটা দেখছইন ওলা আছে কি না বা দেশে বিদেশে যারা যারা, বিশেষ করে বালাগঞ্জবাসী, আপনারা অবশ্যই অবশ্যই কমেন্ট করে আপনার মতামত জানাইবা। আমরা আপনার মতামতের অপেক্ষায় থাকলাম। আর শেষ পর্যন্ত লেগে আমরা বালাগঞ্জ থেকে আজকে মতো বিদায় নিব। ভালো থাকবা, পরবর্তী ভিডিও দেখার অপেক্ষায় থাকবা। বালাগঞ্জ থেকে, আসসালাম।